아파트 층간소음 잡은 라면 한 봉지. 우리 아파트에 진짜 황당한 벌금 제도가 하나 생겼어. 우리 아파트가 입주한 지 꽤 됐는데 요즘 들어 층간소음 민원이 부쩍 늘어난 거야. 윗집은 밤마다 쿵쿵거리질 않나, 옆집은 새벽에 세탁기를 돌리질 않나. 직접 찾아가서 얘기하면 저희가 언제 그랬어요? 우리 애는 안 뛰어요. 증거 있어요? 이러면서 오히려 싸움만 커짐. 관리실 민원도 쌓이고 경비 아저씨도 치이고 결국 관리단에서 전체 주민 회의를 소집했어. 이대로 가다간 층마다 원수되는 거 시간 문제입니다. 그래서 규칙을 하나 만들었어요. 다들 과태료 얘기 나올 줄 알았는데 관리단에서 내놓은 게 소음 신고 한 번 접수되면 라면 한 봉지 들고 직접 사과하러 가셔야 합니다. 돈으로 내는 벌금이면 그냥 조용히 내고 끝인데 라면 봉지 들고 상대방 집 초인종을 눌러야 한다는 게 포인트야. 얼굴 보고 직접 사과하는 게 훨씬 더 민망하고 귀찮은 거잖아. 처음엔 다들 어이없다는 표정이었는데 생각할수록 기발한 거지. 몇 달 지나니까 완전히 사라진 건 아니지만 확실히 층간소음이 줄어들었어. 처음에 라면 들고 다녀온 집들이 있었는데 어색하게 얼굴 마주치다 보니 오히려 엘리베이터에서 인사도 나누고 사이가 풀렸다는 거야. 혹시 층간소음으로 고통받고 있어? 라면 한 봉지 어때?